พี่น้อง ออฟ สุรพล หมอลำไอดอลประเทศไทยคนแรกคนที่หนึ่ง ปล่อยเพลงใหม่ ซิงเกิลใหม่ ตั้งหวายตั้งใจ สิปล่อยวันที่ 7 เมษายน 2568 นี้ เพิ่งปล่อยทีเซอร์ไป ปล่อยไปทางต่อต่อ เพลงเต็มบ่ทันปล่อย เป็นดราม่าแล้ว เป็นดราม่าแล้ว ตั้งหวายตั้งใจ พี่น้องเอ๋ย โอ้ย มาเด้อล่ะ มาฟังลำอ้าย คนงามเอ๋ย ลำตั้งหวาย อ้ายสิได้ยาว ลำลาวตั้งแต่พื้นบ้านโบราณกำปางปฐม โอ้ย เพลงเขาเสียเบิด ลาวลำม่วนม่วน ขนคิงก็ลุกยาบยาบ พี่น้องเอ๋ย ฟังจักหน่อยบ่ โอ้ย มาเด้อ มาฟังลำอ้าย โอ้ย คนงามเอ๋ย ลำตั้งหวายอ้ายสิได้ยาว ลำลาวน้อแม่นพื้นบ้านโบราณกำแต่ปางปฐมได้ อีหลีกะคิงคนฟังหนา โอ้ย เสียงดีคัก เสียงดีแน่ ปล่อยแต่ทีเซอร์มา ม่วนหลายจนว่าเป็นดราม่า มีคนลาวมาคอมเมนต์ว่าเพลงตั้งหวายเป็นเพลงประเทศลาว ว่าซั่นว่าน่ะ ก็เลยตอบกันไปตอบกันมาจนเป็นดราม่าในต่อต่อ พี่น้องเอ๋ย โอ้ย ก็ว่าเพลงลาวหลา บ่ได้ว่าเพลงไทยดอก ในกลอนลำเพิ่นก็ว่าอยู่เด้ ลำตั้งหวายอ้ายสิได้ยาว ลำลาวน้อแม่นพื้นบ้าน ลำลาวน้อแม่นพื้นบ้านโบราณกำปางปฐม ลำลาวน้อแม่นพื้นบ้าน เพิ่นก็ว่าอยู่ว่าลำลาวน้อแม่นพื้นบ้านโบราณกำปางปฐม ใส่คำว่าโบราณพุ้น คันแม่นทางไทยต้องโบราณเด้ อันนี้ลาวใส่คำลาวเลยโบราณ เพิ่นก็ยกให้เป็นคำลาวอยู่ เป็นเพลงลาวอยู่ เพิ่นบ่ได้เคลมว่าเป็นของไทยดอกเนาะเฮ้ย ด่ามากันไปด่ากันมากันมา เว้าเรื่องศิลปะ เว้าเรื่องวัฒนธรรมเนี่ย ทั้งลาวกับไทยนี่ด่ามากันหลายเรื่องเด้ โอ้ย อย่าด่ามากันเถาะ เฮาเป็นพี่เป็นน้องกัน พี่น้องเอ๋ย อันนี้ก็บ่ได้เคลมดอก แต่ให้ลำนำแหน่ ก็ยกให้เป็นเพลงลาวอยู่ บ่ได้ว่าเป็นเพลงไทยดอก แต่ก็เฮาเว้าภาษาเดียวกันเนาะ เฮาก็เลยลำของกันได้ พี่น้องเอ๋ย จั่งผู้ไทย ทั้งไทยก็มี ทั้งลาวก็มี แห่งดินแดนติดกันเนี่ย จั่งจังหวัดอุบลกับจำปาสักก็ลาวอุบล เว้าลาวอุบล เว้าเสียงเยินๆ เว้าลาวจำปาสักนำกัน บัดไปทางนครพนมก็เว้าท่าแขก ก็เว้าเป็นสำเนียงนี้ พี่น้องเอ๋ย ทางเวียงจันทน์ก็เว้าสำเนียงคล้ายๆ กับหนองคาย มันตรงข้ามอันใดก็เว้าตรงข้ามอันนั้น ทางใดอะ มุกดาหารกับสะหวันนะเขตก็เป็นลาวสำเนียงนี้ คันฝั่งพุ้นก็สำเนียงนี้ ฝั่งนี้ก็สำเนียงนี้ จั่งจังหวัดเลย จังหวัดเลยกับไชยบุรีบัดเนี่ย กับหลวงพระบางก็เสียงเดียวกัน เพราะว่าเฮาเป็นเชื้อชาติเดียวกัน ให้ลำนำแหน่ เห็นว่าก็ได้เนาะเฮ้ย มันเพิ่งมาแบ่งแยกกันตอนหลังเนี่ย พี่น้องเอ๋ย แต่ก่อนเนี่ย โอ้ย ทั้งไทย ทั้งลาว ทั้งอะไร ก็เอิ้นว่ากลุ่มชนใช้ภาษาไตกะได ไตกะไดนะ มีหลายชนชาติ มีหลายเชื้อชาติที่เป็นไตกะไดเนี่ย ไม่ว่าจะเป็นไตลื้อทางประเทศจีนพวก ไตอาหมทางประเทศอินเดียพวก ไตใหญ่อยู่เชียงตุงรัฐฉานประเทศพม่า ไตจ้วงอยู่มณฑลยูนนานประเทศจีน บ่ว่าสิเป็นไตลาว ไตล้านนา ทางสยามนี่เอิ้นว่าไตน้อย ทางเดียนเบียนฟู่ประเทศเวียดนามก็ 12 จูไทยก็ไตแดง ไตดำ ไตดอน 12 เจ้าไทย 12 จูไทยนะพี่น้องเอ๋ย เป็นเชื้อชาติเดียวกัน ชาติพันธุ์เดียวกัน กลุ่มชนชาติไตกะได ใช้ภาษาไตกะได เฮาก็เลยมีวัฒนธรรมคล้ายกัน โดยเฉพาะไทยอีสานกับลาวเนี่ย มันก็เชื้อชาติเดียวกันแต่ก่อนนะพี่น้องเอ๋ย คนลาวแฮ่งอพยพมาอยู่อีสานหลาย ฉะนั้นแล้วเฮาก็เลยมีวัฒนธรรมเดียวกัน เฮาอย่าสู่เคลมกันเถาะ ฮักแพงกันพี่น้องเอ๋ย เดี๋ยวนี้คนในอาเซียนมันไหลฮากใส่กันเบิดแล้ว ฮักกันซะในอาเซียนนี่นะ บ่ว่าสิเป็นพม่า แต่ก่อนพม่าก็มาครองล้านนา ก็ไหลฮากมาใส่ทางพุ้น ช่วงต่อมาพม่าก็กวาดต้อนคนอยุธยาไปพม่า ไทยก็ไหลฮากไปทางพุ้นพี่น้องเอ๋ย ทางลาวพุ้น ไทยก็เคยไปกวาดต้อนลาวมา ลาวก็เต็มอาญาประเทศไทย มันไหลฮากใส่กันแล้ว ทางเขมร ช่วงหนึ่งไทยก็ไปกวาดครองเขมร กับกวาดเขมรมาก็ไหลฮากใส่กันแล้ว ทั้งอันแต่ก่อนก็ว่าอยู่ในไทยนี่ก็เป็นขอมเนาะ มันก็ฮาดใส่กันเบิดแล้วล่ะพี่น้องเอ้ย ข้อยว่าซุมื้อนี่พี่น้อง ฉะนั้นแล้ว เฮาฮักกันซะ สรุปแล้วเราเป็นคนเหมือนกัน อย่าได้แบ่งเลย อันนั้นอันนี้เนี่ยเป็นคนเหมือนกัน ฮักกันแพงกัน อันนี้เฮาก็ยกว่าเป็นของลำลาวอยู่ ลำตังหวายนี่ก็ได้ ลำลาวแต่เนาะแม่นพื้นบ้านโบราณกำปางปะโถโฮม แต่ว่าให้ลำนำแหน่ เห็นว่าก็ได้ ฮักกันแพงกันพี่น้องเอ้ย บ้านพี่เมืองน้องฮักป้องกันมั่นแก่น ดินแดนติดกันตั้งแต่ปู่ตั้งแต่ปู่ ไผฮู้ก็ว่ามาพี่น้องเอ้ย ไปพุ้นกินปลามาพี้กินข้าว ไปพุ้นกินเหล้ามาพี้กินเบียร์นั่นเปียง ฮักกันเชื้อชาติเดียวกันพี่น้องเอ้ย เว้าภาษาเดียวกัน สำเนียงเดียวกัน หั่นละ อย่าสู่แบ่งแยกกันเถาะเนาะ ฮักกันแพงกันซะ อย่าสู่มีดราม่าดราหมอยตัว วันที่ 7 นี้ วันที่ 7 นี้จะปล่อยเพลงเต็ม ตังหวายตังใจ เวอร์ชันแบบ เวอร์ชัน ข้อยสิเอิ้นเวอร์ชันหยังดี เวอร์ชันอินดี้ติ โอ้ย ลาวลำดีอะเนาะ เสียงดี ออฟ สุรพลน่ะ โอ้ย มาเด้อ ลำมาฟังลำอ้าย โอ้ย ร้องไปเพลงเพิ่นสิเสีย เอาส่ำนี่ล่ะ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ